మనకు 3 to 4 months 5 months వరకు మనకు గుడ్లు స్టార్ట్ అవుతాయండి. ఒక గుడ్డు మార్కెట్ ధర ₹6, ₹8, ₹10 వరకు ఉందండి. ఇది నాటుకోడి, ఇవన్నీ ప్యూర్ నాటుకోడి గుడ్లు కాబట్టి చాలా బాగుంటాయి. హెల్తీ కోడ్ కాబట్టి మనకు రోగాలు బ్యాక్టీరియా రాకుండా అండి చాలా మంచిది. ఎక్కువ శాతము మనము ఇది మెయింటైన్ చేయడమే, కొత్తిమీర పాలకూరలోనే మెయింటైన్ చేయడమే చాలా బాగుంటుందండి. ఎందుకంటే ఇప్పుడు మీరు చూస్తున్నారు కదా పిల్లలు, ఎటువంటి ప్రాబ్లం ఉండదు, ఎలాంటిది ఉండదండి. ఇది మనకు మెడిసిన్ వంటిది, కొత్తిమీర కానీ పాలకూర చాలా మంచిదండి. సో మనం ఇలా పెంచుకుంటే ఆర్గానిక్ ఇలా పెంచుకుంటేనే బాగుంటుందండి. గుడ్లు కూడా మనకు సైజెస్ బట్టి నీట్నెస్గా ఉంటుంది. మనకు తిన్న విటమిన్ పోషకాలు ఎక్కువ ఉంటాయండి. సో మనకు నాటుకోడి ఇప్పుడు ప్రజెంట్ రేట్ వచ్చేసి 250 నుంచి 300 వరకు మనం హోల్సేల్లో అమ్ముతున్నామండి. ఇది వచ్చి గుడ్డు వచ్చేసి నాటుకోడి గుడ్డు వచ్చి ₹6, ₹8, ₹10 వరకు ఉందండి. ఒక్కొక్క ట్రిప్ బట్టి ఒక మార్కెట్ రేట్ని బట్టి ఉంటుందండి. సో మీరు ఎవరైనా ప్రయత్నం కొంచెం ముందుకు వెళ్ళాలనుకున్న కోళ్ళు ఆలోచించుకోబెట్టుకుంటే బాగుంటుందండి. ఇప్పుడు ఈ కోళ్ళు అంటే 3000 కోళ్ళు అండి. ఒక 1500 కోళ్ళేమో గుడ్లు పెడతాయి. గుడ్ల గురించి చూస్తున్నామండి. 1500 మార్కెట్లో సేల్ గురించి విటమిన్ తినడానికి మనం ప్రయత్నిస్తున్నాము. ఈ కోళ్ళు వచ్చేసి ఒక కోడి 100 గుడ్లు పెడుతుంది సంవత్సరంలో. ఒక 1500 కోళ్ళు అంటే 15,000 గుడ్లు అండి మనకు అమ్మనికి ఉంటుంది. 3 to 5 months లోపల మన ఖర్చు వచ్చేసి దీని ఖర్చు ₹160 ఖర్చు వస్తుందండి. ఒక కోడి పిల్లకి వచ్చేసి మనం వచ్చేసి దీన్ని 250 నుంచి 300 వరకు మార్కెట్ రేటు 280, మనం 280, 300, 250 నుంచి 280 వరకు మార్కెట్లో హోల్సేల్లో మనం ఇస్తాము. కోడి పైల ₹100 నుంచి ₹120, ₹130 వరకు లాభం ఉంటుందండి. సో మనం అమ్మేది ఎట్లా చూసుకున్నానో మనకు అన్నీ తీసాక 40% అయితే లాభం ఉంటుందండి. 4 నుంచి 5 నెలల వరకు 3 లక్షల నుంచి 4 లక్షల వరకు లాభాలు ఉంటాయండి దీంట్లో. ఈ ఆకుకూరలు పెంచుకుంటేనే మనకు చాలా లాభం అండి. లేదంటే మనం ఫీడ్ అనుకుంటే మనకు ఎక్కువ ఫీడ్ పెట్టి అలా ఖర్చు తక్కువ ఉంటుంది. దీంట్లో ఇంకో 10% ఎక్కువ మిగులుతుంది కాబట్టి బాగుంటుంది.